Duppa dito, duppa dito. Hey guys, it's me Alina. Welcome to my channel. Welcome to another day in my life. So yeah, I am a bit sick today and I am craving Chinese food. So yeah, I'm just going out to have food with one of my friends. Yeah, I hope the day goes well. So yeah, let's go. বহুত দিনৰ আগতে অহা মই ফ্ৰেণ্ড এটাৰ বাৰ্থডেতে আহিছিলো, এইখিনি যেতিয়া কমপ্লিট হৈ গৈছিলে চোৱা নাই গছজোপা ইমান ধুনীয়া লাগিছে। ঘৰটো উল্টাকে বনোৱা আছে, বহুত কিউট লাগিছে ন জেগাটো। এই গছজোপা চোৱা নাই জোপা, তোকে হিলাই নিদিবি দেই, ভয় লাগে। জেগাটো ধুনীয়া ন, মই যে এইটো বিপ আউট কৰিব লাগিব তো জানে। কোনটো যদি ক'ব পাৰো কি মানে হেৰিটো কাঠফুলা মানে মাছৰুম পইচা নাই মোৰ নাই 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 নব শুন, মইতো ক'লো ন মোক এতিয়া বস্তু এটা লাগিব, মোক এতিয়া বস্তু এটা লাগিব লাগিব। ये देखो उल्टा घर में उल्टा लड़की होलियत सोरा है ये तेरे मु लगले ओ को मन के लगले ओ अलीना आउलिया। हाय गाइस, होय ए ठीका ए दुपाले तो दुपाले ए দুপালে ঐ দুপালে এবার নাম নাম এবার নাম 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 এবার নাম এবার নাম উল্পা এরিয়া ওপর